พี่น้อง ซุมเจ้าเห็นนกพงศกรไปนั่งเบิ่งปฐมบันเทิงศิลป์บ่ ไปกับน้องอาอาย ไปกับน้องพี่ทีมงานหลายผู้หลายคน โอ้ย มันมีเรื่องเล่าอีกยาวเติบ บ่ ฟังก่อน ฟังก่อน นกพงศกรเขามาโพสต์ว่าจังซี่ล่ะ จะไม่มีใครเมา จะไม่มีใครน็อก พาลูกเบิ่งหมอลำถม เบิ่งปฐม เบิ่งปฐม พี่น้องเอ๋ย บัดนี้ก็ดาบ ส ก็มาถ่ายรูปคู่กันกับนกเนาะ แล้วก็เขียนว่า นกพงศกรสอดแจ้ง นกพงศกรยังบ่ทันได้นอนอยู่ เบิ่งจนสอดแจ้ง พี่น้องไผก็ฮู้ว่านกเพิ่นมักไหล เมื่อคืนนี้เพิ่นหากได้ไปขอนแก่นตามนัดหมาย ไปหาเต้าเอะ แล้วก็พี่ๆน้องๆเพิ่นคุยกันอยู่ร้าน แล้วนกก็ไหลมาฮอดปฐมบันเทิงศิลป์นี่ประมาณตี 2 ครึ่ง จักได้เบิ่งบ่ได้เบิ่ง แฮ่งมีแต่ย้องว่าพ่อดีจังซั่นดีจังซี่พะนะ ไปเบิ่งตอนใดก็มีแต่เห็นอยู่หลังฮ้าน ไปอยู่หลังฮ้าน ตกลงหน้าฮ้านได้เบิ่งบ่ได้เบิ่ง แต่ว่าย้องพ่อดาบ ส แล้วก็มาถ่ายคลิปคู่กัน แล้วก็ย้องดิ ย้องว่าปฐมดีจังซั่นดีจังซี่ โดยเฉพาะลำเพลินนั่นน่ะ ลำเพลินพ่อสันเฮ็ดขาดคัก โอ้ย ม่วนๆๆ ปฐม ปฐมปะใจ ว่าซั่น ปฐมปะใจ พ่อดาบ ส ก็เลยว่า ดีแต่ลำเพลินนั่นติ แนวอื่นบ่ดีติ โชว์ก็ดี หางเครื่องก็ดี ใช้หางเครื่องได้คุ้ม พะนะว่า บัตรเข้าบัตรออกเฮ็ดดี เครื่องเป่าก็นี่ที่หนึ่งเลย มีแต่แนวดีๆ เครื่องเป่าก็ที่หนึ่ง โชว์ก็ดี แดนเซอร์ก็ดี อันลำเพลินน่ะสุดยอด พะนะว่าน่ะ พ่อดาบ ส เอา ว่าไป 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 ซั่นว่า ความจริงนั่น อันลาวบอกว่าลาวน่ะเคยมาสมัครอยู่กับวงปฐมเด้ เคยมาสมัครอยู่กับดาบ ส อันป๋าอ้วนอีซูซุพามา แต่ว่าตอนนั้นดาบ ส บอกว่าเต็มแล้ว เต็มแล้ว พะนะว่า ดาบ ส คือแม่นสิแม่นจำบ่ได้เนาะ เพราะว่าคนก็มาสมัครนำหลาย แม่นติ แม่นติ ว่าซั่นเนาะ อันลาวก็ย้องนกนั่นล่ะ เป็นศิลปินที่ครบเครื่อง เฮ็ดได้เบิดซุอย่าง สุดยอด นกพงศกรเนี่ย พะนะว่านั่นน่ะ แต่วาสนาอาจสิบ่ได้ตรงกันเนาะ ได้ไปอยู่กับระเบียบวาทะศิลป์ ได้ไปอยู่กับพ่อวี แต่บัดดังก็มาดังแบบว่าเลียนแบบพ่อเอนั่น โอ้ย เลียนแบบพ่อเอได้สุดยอด ว่าซั่นว่า อันพ่อดาบ ส ลาวย้อง พี่น้องเอ๋ย บัดนี้พีคมันอยู่ที่ว่า จะขึ้นบ้านใหม่ นกพงศกร อีกไม่กี่เดือนจะเสร็จเนี่ย จ้างพ่อดาบ ส ตกลงปลงใจ หลายคนเป็นพยาน ถ่ายคลิปเรียบร้อย ตกลงว่าสิจ้างเอาปฐมบันเทิงศิลป์เนี่ย ไปงันมื้อขึ้นบ้านใหม่ เอามื้อพ่อว่าง คันมื้อเสร็จแล้วสิติดต่อหากัน เรียกเอามื้อพ่อว่างไปขึ้นบ้านใหม่ นกพงศกร โอ้ย บ้านราคา 40 กว่าล้านพุ้นตั๊ว หลังบักใหญ่พี่น้อง บ้านแสนปากดีนั่นน่ะ กำลังสร้างตอนนี้พี่น้อง เดี๋ยวก็แล้วดอก สิเอาอีพ่อดาบ ส ปฐมบันเทิงศิลป์ไปฉลองบ้านใหม่อย่างเต็มที่ หลายคนเป็นพยานแล้วพี่น้องเอ๋ย แต่ว่าเอาปฐมไปแสดง ขอนกแสดงนำ แสดงบทร้ายบทพระเอก เอาบทที่น้องนกชอบน่ะ นกขอแสดงนำ พ่อดาบ ส โอเค ตกลง ได้เทิงงานพร้อม ได้เทิงนักแสดงพร้อม ผู้ใดสิบ่เอาเนาะพี่น้อง โอ้ย เว้ากันม่วนซื่นอยู่หลังฮ้าน เป็นการพบปะกันระหว่างนกพงศกรกับคุณพ่อดาบ ส สันติ พี่น้องเอ๋ย แห่งหัวหน้าวงปฐมบันเทิงศิลป์ ตกลงปลงใจจะจ้างแน่นอน เดี๋ยววันจะระบุอีกครั้งหนึ่ง รอบ้านเสร็จเรียบร้อย คงอีกไม่กี่เดือน หลังจากบ้านเสร็จ เอาปฐมไปเสพไปงานเลย เราก็รอชมกันพี่น้องเอ๋ย จากเสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ